องค่ะพี่ คนอย่างนุชไม่เคยทำงานค่ะ ประเทศลาวอ่ะ ตาขาวจริงแต่ไม่เคยขอทานกินนะ แต่ประเทศไทยอ่ะ ตาไม่ขาวแต่ขอทานแดกอ่ะ พี่น้องครับ หลายคนทักเข้ามาถามว่า ที่สาวนุชด่าว่าคนไทยขอทานนี่ เห็นดีนำบ่ ผมบอกตรงๆ เลยนะครับ ในฐานะที่ผมเป็นคนลาวเด้พี่น้องครับ ผมนี่บ่เห็นดีนำเลยเด้พี่น้อง ผมบ่เห็นดีเลยนำเลยว่า ที่สาวนุชเว้าว่า คนไทยขอทานนี่ ผมก็ยังเดือด ผมก็ยังเดือดแทนคนไทยอีหลีเด้พี่น้องครับ ผมต้องบอกเลยว่าบ่น่าให้อภัยนะครับ พี่น้องครับ ประเทศไทยนี่พี่น้องครับ คนไทยนี่นะ 100 คนนี่ คนขอทานเนี่ยเขาว่ามีอยู่ 10 100 คนนี่มีอยู่ 10 พี่น้องเอ้ย 90 นี่ ผมว่ามีแต่เขมร เขมรนี่เขามาขอทานอยู่ในประเทศไทยนี่ 90 เปอร์เซ็นต์นะครับ พี่น้องครับ 90 เปอร์เซ็นต์นะครับ ซุมื้อนี้เด้พี่น้องครับ เพราะว่าอิหยังฮู้บ่พี่น้อง 10 เปอร์เซ็นต์นี่ ประเทศไทยขอทานนี่ เพราะว่าเขานี่นะครับ มีใบถูกต้อง คนขอทานประเทศไทยนี่ เขามีใบถูกต้อง มีใบพิการ เรียกว่าพิการทางตา พิการทางมือ พิการทางขาทางแข้งนะครับ เห็นบ่พี่น้องตามตลาดนั่นน่ะนะครับ เขายืนขอทานเขาหยัง เขาต้องมีใบเรียบร้อยเด้พี่น้องเอ้ย มีใบขอทานเรียบร้อย บริจาคนั่นบริจาคนี่นะครับ แต่ถ้าหากว่าบ่มีใบ บ่มีอิหยัง ตามถนนหนทาง ตามสะพานลอยอะ นั่นแหละคือเขมรหรือว่าต่างด้าวขอทานนะครับ ที่ว่าอุ้มลูกมานอนในตักในอิหยังนะพี่น้องเอ้ยนะครับ นะครับ เพราะฉะนั้นแล้ว 90 เปอร์เซ็นต์นี่คือเขมร หรือว่าประเทศใดก็บ่ฮู้นะครับ พี่น้องครับ เขมรหรือพม่าหรือลาว เฮาก็บ่ฮู้นะครับ 90 เปอร์เซ็นต์เนี่ย ถ้า 10 เปอร์เซ็นต์นี่ การขอทานนี่ ผมว่า ประเทศไทยนี่เขาทำแบบถูกต้อง พี่น้องเอ้ยนะครับ คือการขอทานนี่นะพี่น้องครับ สิ่งที่ผมน่าสลดใจที่เห็นแล้วแบบว่า มันใจหายที่สุดคือการที่เอาลูกมานั่งนำ มานอนนำในตักนี่พี่น้องเอ้ยนะครับ นี่แหละคือสิ่งที่ผมรับบ่ได้นะครับ เพราะว่าซุมื้อนี้นี่พี่น้องเอ้ยนะครับ ซุมื้อนี้นี่ คนไทยนี่ คนใจบุญมันหลาย เข้าใจบ่พี่น้องครับ คนใจบุญมันหลาย แล้วทีนี้คนขอทานมันก็เลยหลายนะครับ เพราะว่าคนใจบุญเนี่ย โอ้ย มีเศษเหรียญ 5 บาท 2 บาท 10 บาทเนี่ย โอ้ย หยอดไปเถอะนะครับ หยอดไปให้เขาเถอะ มัน 10 คน 100 คน 1,000 คน มันได้เท่าใดนะครับ ขอทานนี่มันง่ายๆ นี่พี่น้องครับ มื้อหนึ่งได้เป็นพันเป็นหมื่นก็มีเด้พี่น้องครับ บางคนก็มีเงินเก็บเป็นแสนเป็นล้านก็มีเด้พี่น้อง แต่ว่าเฮาบ่ฮู้นำนะครับ นะครับ ที่ว่าสาวนุชเพิ่นเว้าว่า คนไทยขอทานนี่ ผมว่านะครับ ผมว่ามันบ่แม่นพี่น้องนะครับ ส่วนมากนี่สิเป็นเขมรพี่น้อง เขมรหรือว่าหยังน่ะ 90 เปอร์เซ็นต์นี่ คนไทยนี่บ่ค่อยมีพี่น้อง ว่าง่ายจ้ะ บ่ค่อยมีเลยคนไทยนี่ พี่น้องครับ ถ้ามีเขาก็มีใบอย่างถูกต้องนะครับ สวัสดีครับ พี่น้องป้องปายสู่ผู้สู่คนครับ กราบสวัสดีนะครับ พี่น้อง FC บ่ว่าสิเป็นทั้งฝั่งลาวและก็ฝั่งไทยนำเด้อครับผมนะครับ พี่น้อง มื้อนี้ก็มาพบพ้อกับผม เบียร์ใจดีเช่นเก่าเช่นเคยครับพี่น้องครับ พี่น้องครับ ซุมื้อนี้เนาะพี่น้องเนาะ มีแต่ข่าวดราม่าสารพัดข่าวพี่น้องเอ้ยนะครับ บ่ว่าสิเลื่อนไปทางเฟซ ติ๊กต็อก หรือว่าทางยูทูบพี่น้องครับ ก็มีข่าวสารพัดข่าวพี่น้องนะครับ บ่ว่าสิเป็นข่าวล่าสุดเนาะพี่น้องเนาะ น้องนุชนะครับ สาวลาวนะครับ พี่น้องครับ ด่าคนไทยว่าคนไทยขอทาน พี่น้องเนาะ นะครับ จนให้มีกระแสดราม่านะครับ ซึ่งน้องนุชน่ะเพิ่นไลฟ์สดในติ๊กต็อกพี่น้องครับ ไลฟ์สดนี่แหละพี่น้อง ขายของขายอิหยังเพิ่นนี่แหละครับ ไลฟ์สด แล้วทีนี้มีคอมเมนต์ คอมเมนต์หนึ่งอะโผล่ขึ้นมาพี่น้องครับ นะครับ ว่าเพิ่นนี่ ลาวขี้ข้า ลาวตาขาวนะครับ อิหยังจั่งซี้นะครับ พี่น้องครับ จนทำให้สาวนุชนี่เดือดพี่น้องเอ้ยนะครับ ก็ได้ด่าโต้กลับไปบอกว่า ถึงสิเป็นคนลาวก็บ่ได้ขอทานผู้ใดกิน ถึงสิเป็นคนลาวก็บ่เคยเป็นลูกน้องผู้ใดนะครับ เพิ่นก็ว่าบ่คือคนไทยดอก คนไทยขอทานจั่งซี้นะครับ จนทำให้มีกระแส เป็นกระแสขึ้นมา แล้วก็เพิ่นประกาศบอกว่า ถ้าหากว่าตำรวจสิมาจับก็มาจับได้เลยนะครับ นะครับ ตอนนี้อยู่กำแพงเพชร อิหยังเพิ่นก็ว่าไปนะครับ จนทำให้ล่าสุดก็ตำรวจได้รวบตัวนะครับพี่น้องครับ ได้จับไปแล้วนะครับ แล้วก็ได้ถูกปรับ 50,000 บาทพี่น้องเอ้ยนะครับ แล้วก็โดนผลักดันออกนอกประเทศนะครับ บ่ให้อยู่ในประเทศไทยนะครับ เพราะว่ามาทำกิจการเปิดร้านเองนะครับ เพิ่นมีแฟนคนไทยนะครับ จดทะเบียนนะครับ เรียบร้อย แต่ว่านะครับ แต่ว่าถึงเฮาสิจดทะเบียนจั่งใดก็แล้วแต่นะครับ เฮาก็บ่มีสิทธิ์เด้พี่น้อง เฮาบ่มีสิทธิ์ที่ไปทำกิจการเองจั่งซี้นะครับ พี่น้องครับ เพิ่นก็ยอมรับพี่น้องครับ สาวนุชนี่ก็ยอมรับว่า ได้โมโหนะครับ บ่คาดคิดนะครับ เพราะว่าได้มีคอมเมนต์คอมเมนต์หนึ่งเข้ามาว่า ลาวตาขาว ลาวขี้ข้านะครับ เพิ่นก็ได้เว้าออกไปว่า ถึงสิเป็นคนลาวก็บ่ได้ขอทานผู้ใดนะครับ บ่เคยเป็นลูกน้องผู้ใดนะครับ ซุมื้อนี้ก็เปิดกิจการขายของตัวเองนะครับ บ่คือไทยว่าซั่น ไทยขี้ขลาด ไทยขอทาน เพิ่นได้ว่าจั่งซี้นะครับ ก็ผมนี่นะครับพี่น้องครับ ผมก็บ่ว่าผมสิไปไสเด้อพี่น้องครับ ผมไปในกรุงเทพฯ นี่นะพี่น้องครับ ไปเที่ยวหรือไปไสไปก็แล้วแต่นะครับพี่น้องครับ ผมก็เห็นเด้อพี่น้องนะครับ ก็เห็นหลายคนเด้อพี่น้องครับ เห็นขอทานนะครับ ขอทานอยู่เป็นจุดเป็นจุดตามสะพานลอย ตามห้าง ตามอิหยังก็แล้วแต่เด้อพี่น้องครับ ก็เห็นหลายเด้อพี่น้องครับ แต่ว่าพี่น้องครับ ส่วนมากเนี่ย ส่วนมากนี่เด้อพี่น้องเด้อ ทุกคนก็คือสิเห็นดอกเนาะพี่น้องเนาะ ส่วนมากนี่มันสิบ่ค่อยแม่นคนไทยเด้พี่น้อง ผมว่าเด้ ผมว่าตามความรู้สึก ตามที่สายตาผมแนมเห็นคนขอทานน่ะ ผมว่าบ่แม่นคนไทย น่าสิเป็นกัมพูชา พม่ามากกว่ากัมพูชา ส่วนมากนี่ สมัยซุมื้อนี้นะพี่น้องครับ เพราะว่าการขอทานนี่พี่น้องครับ การขอทานนี่มันได้หลายนะครับ เพราะว่าซุมื้อนี้นี่นะ คนใจบุญมันหลายนะครับ คนใจบุญ คนให้ทานมันหลาย เข้าใจบ่พี่น้องนะครับ มันก็เลยทำให้คนขอทานนี่หลายเด้พี่น้องครับ เพราะว่าสมมุติว่าเฮาเจ้าข้อยเนาะพี่น้องเนาะ ย่างไปนี่ โอ้ย มีเศษเหรียญ 1 บาท 2 บาท โอ้ย แค่บาทหนึ่ง 2 บาทก็บ่เป็นหยังดอก หยอดไป สองคน สามคน 100 คน มันเท่าใดล่ะพี่น้อง เอ้า คิดเบิ่งติล่ะนะครับ มันก็เลยทำให้แบบว่า คนขอทานนี่มันหลายขึ้นนะครับ การขอทานนี่คือได้ดีเด้พี่น้องครับ มื้อหนึ่งนี่ โห บางคนก็ ผมว่าเด้ บางคนก็ได้มื้อละ 2-3 พันนะครับ บางคนก็มีเงินเก็บฝากธนาคารก็มีเด้พี่น้องนะครับ เห็นบ่ข่าว พี่น้องได้เบิ่งข่าวบ่พี่น้องครับ ที่ว่ามีเงินเก็บเป็นล้าน เห็นบ่พี่น้องครับ นั่นแหละพี่น้องเอ้ยนะครับ แต่ถ้าหากว่านะพี่น้อง คือผมก็คือกันเด้พี่น้องครับ ผมก็มีความสงสารคนเด้ แต่ว่าพอที่ผมว่าเห็นแล้วผมทำใจบ่ได้ที่สุดคือ พี่น้อง ที่ผมทำใจบ่ได้คืออิหยังฮู้บ่ คือการที่อุ้มลูกมาแล้วมานั่งขอทานนำ มานั่งขอทานนำ แล้วก็ผมเห็นข่าวเนาะพี่น้องเนาะ ที่ว่าอุ้มลูกแล่นหนีอะ แล่นหนีตำรวจ ส่วนมากสิเป็นพม่าหรือเขมร ถ้าหากว่าอย่างที่สาวลาวเพิ่นว่า ด่าว่าบ่คือคนไทยดอกขอทานนี่ มันบ่แม่นเด้พี่น้องครับ มันบ่แม่น มันบ่แม่น ข้อยว่ามันบ่แม่นเลย คนไทยบ่ค่อยมี เว้าง่ายซะ ถ้าหากว่าคนไทยมีนะ ก็น่าสิแบบว่า ตาบอดแหน่ พิการทางตาแหน่ พิการทางมือแหน่นะ ถ้าคนไทยเด้พี่น้องครับ ถ้าหากว่าคนไทยขอทานนี่ เขาก็สิมีใบเรียบร้อยเด้พี่น้องเอ้ย มีใบ ออกใบขอทานนำเด้ ออกใบบริจาคตาบอด หรือว่าแข้งขาพิการจั่งซี้เด้คนไทยนะครับ แต่ถ้าหากว่าบ่มีใบ บ่มีอิหยังนี่ มานั่งขอทานนี่ มือตีนยังดี แล้วก็อุ้มลูกนำนี่ บางคนก็มีคนท้องนำเด้พี่น้องนะ เห็นแล้วก็ มันก็มีความสงสารอยู่พี่น้อง แต่ว่ามันก็บ่ถูกต้อง มันทำให้คนขอทานมันหลายนะครับ เพราะฉะนั้นแล้ว คนให้นี่ก็ มันก็แม่นอยู่พี่น้องครับ แต่ แต่ว่าบาทหนึ่ง 2 บาท 10 บาท 20 บาทนี่ เฮาบางคนก็ โอ๊ย บ่ต้องไปเสียดายดอกพี่น้องเอ้ย บ่ต้องไปเสียดายดอก ให้ไปเถอะ บาท 5 บาท 10 บาท แต่ว่ามันทำให้การแบบว่า คนขอทานหลายขึ้นจั่งซี้นะครับพี่น้องครับ มันทำให้คนขอทานมันหลายขึ้นนะครับ แล้วก็เฮาบ่ฮู้อีกว่าคนขอทานน่ะ เพราะว่าเฮาบ่ได้ถามนะพี่น้องครับ บ่ฮู้อีกว่าเป็นคนไทยหรือเป็นพม่าหรือเป็นคนอิหยัง คนลาวหรืออิหยัง เฮาก็บ่ฮู้นะพี่น้องครับ แต่ว่าพี่น้องครับ แต่ว่าที่เห็นตามข่าวหรือว่าตามสะพานลอยตามอิหยัง ส่วนมากผมว่าน่าสิเป็นเขมรหลายที่สุดเด้พี่น้อง เขมรนี่หลายที่สุดนะครับ พี่น้องบ่เชื่อดอก บ่เชื่อก็เห็นบ่ตามข่าวนะพี่น้องครับ นะครับ ตามข่าวนะ ผมว่าไทยนี่บ่ค่อยมีเลย บ่ค่อยมี บ่ค่อยมีมาขอทานเท่าใด เพราะว่าถ้าไทยนี่เขาสิขอทานแบบอย่างถูกต้องพี่น้องเอ้ย นะครับ เห็นบ่ตามตลาดตามอิหยังอะ คนไทยเขาสิมีป้ายแหน่ สิมีป้ายแขวนคอแหน่ มีอิหยังบรรยาย พิการทางตา พิการทางแขนทางขาจั่งซี้นะครับพี่น้องครับ เขาสิมีใบเรียบร้อย การขอทานนะครับพี่น้องครับ แต่นี่ที่เห็นนั่งแบบว่าเป็นแถวนะครับ อุ้มลูกอุ้มเต้า คือแบบว่าผมเห็น ผมเบิ่งข่าวเบิ่งอิหยังเห็นแหละ มันเห็นมันเบิ่งแล้วมันสะเทือนใจพี่น้องนะครับ มันสะเทือนใจเด้ คือแบบว่าเป็นหยังต้องมานั่งขอทาน ถ้ามาผู้เดียวมันก็บ่เป็นหยังดอกพี่น้อง ถ้ามาผู้เดียวนะ ผู้เดียว บ่มีลูก บ่มีอิหยัง มาแต่แม่หรืออิหยังอะ แต่ว่าอีกอย่างที่ผมสะเทือนใจไปที่สุดคือแบบว่า เอาลูกมานั่งนำนะพี่น้อง เอาลูกมานั่งนำ ลูกก็ง่วงนอน ลูกก็หลับนำก็มี พี่น้องเอ้ยนะครับ โอ้ เห็นแล้วแบบว่า คือคนเฮามันแค่นี้อีหลีนะพี่น้องครับ นะครับ เพราะฉะนั้นอย่างที่สาวนุชเพิ่นเว้านี่พี่น้องเอ้ย อย่างที่สาวนุชเพิ่นบอกว่า อย่างที่สาวนุชเพิ่นบอกว่า คนขอทานนี่มีแต่คนไทยว่าซั่น อันนี้บอกเลยว่ามันบ่แม่น ขอทานนี่ คนไทยนี่มันบ่ค่อยมี ถ้ามีก็อย่างถูกต้อง มีใบอนุญาต มีใบคนพิการ มีใบอิหยัง ครบชุดครับพี่น้องครับ นะครับ เพราะฉะนั้นแล้วตัดเลยผมว่า คนไทยนี่ ถ้าหากว่ามีนะ ผมว่าให้ 10 เปอร์เซ็นต์นะ ถ้าหากว่าเป็นพม่าหรือเขมรนี่ ผมให้เลย 90 เปอร์เซ็นต์นะครับ ผมว่าเขมรหลายกว่านะครับ คนขอทานนี่นะ ซุมื้อนี้นะ เห็นบ่ที่เขาไปไล่ไปหยังตามอิหยังอะ ตามห้าง ตามอิหยัง ตามถนนหนทาง สะพานลอยอิหยังหั่น ส่วนมากสิเป็นเขมรหลายกว่านะครับ พี่น้องครับ นะครับ เพราะฉะนั้นละตัดออกเลยพี่น้องนะครับ บ่ค่อยมีดอกพี่น้องนะครับ คนไทยนะครับ เพราะฉะนั้นอย่างที่สาวนุชเว้านี่มัน การที่เว้าจั่งซี้มันก็บ่ถูกต้องเนาะพี่น้องเนาะ มันบ่ถูกต้องนะครับ ผมก็ไปเบิ่งคอมเมนต์ คือแบบว่าคอมเมนต์ก็บ่ยอมให้อภัยอยู่แล้วพี่น้องเอ้ยนะครับ บ่ว่าสิเป็นคนลาว บ่ว่าสิเป็นคนไทยนะครับ ที่สาวนุชเพิ่นออกมาขอโทษนะครับ พี่น้องครับ สาวนุชเพิ่นออกมาขอโทษนะครับ สิ่งที่ได้เว้าไปนะครับ คือแบบว่ามันก็บ่ควรเว้า มันก็สมควรนั่นแหละเนาะพี่น้องเนาะ มันก็สมควร สิ่งที่เพิ่นเว้านะครับ ถึงเขาสิว่าเฮา คือแบบว่าถึงเขาสิมาคอมเมนต์เฮา เขาว่าเฮานี่ เขาว่ามันก็บ่เป็นหยังเด้พี่น้องครับ เพราะว่าเพิ่นคอมเมนต์เนาะ เพิ่นคอมเมนต์ มันบ่คือเฮาเว้าเด้พี่น้องเอ้ย ถ้าเฮาเว้าออกสื่อนี่มันผิดเด้พี่น้อง ผิดกฎหมาย มันบ่คือคอมเมนต์ เขามาคอมเมนต์ ลาวตาขาว ต่างด้าว ลาวขี้ขลาด สำหรับผมนี่ โอ้โห จิ๊บๆ เรื่องแค่นี้ ผมบ่ได้ถือสานะพี่น้องครับ ผมบ่ได้ถือสานะครับ ผมบ่ได้ถือสาเรื่องจั่งซี้เลยนะครับ พี่น้องครับ นะครับ ก็เอาเป็นว่านะครับ พี่น้องครับ หลายคนนี่แหละพี่น้องครับ เพิ่นเว้าว่า เป็นคืออย่างสาวนุชว่าบ่นะครับ คนขอทานนี่ ผมว่ามันบ่แม่นเลยพี่น้องครับ ส่วนมากสิมีแต่เขมรนะครับ เขมรข้ามมาขอทานฝั่งนี้หลายแฮงพี่น้องเอ้ย สมัยก่อนเนี่ยพี่น้อง เมื่อก่อนนะ ที่ผมไป ต่อพาสปอร์ตโดยสมัยแต่กี้เนาะ ผมบ่ได้ทำ MOU เนาะ สมัยแต่กี้เด้อพี่น้อง นะครับ ผมไปต่อ คือแถวสระแก้ว แถวอีหยังนี่ โอ้โห หลายแฮงพี่น้องเอ้ย นะครับ หลายแฮงที่ว่าเขมรขอทานเนี่ย ซุมื้อนี้นี่ เพราะว่าเพิ่นปิดแล้วเด้ ปิดหม่องสระแก้วแล้ว บ่ให้ขอทาน มันก็เลยลักลอบเข้ามา ลักลอบเข้ามา มาขอทานอยู่ฝั่งไทย บัดนี้นะพี่น้องครับ มันสิเป็นจั่งซี้นะครับ พี่น้องครับ มันก็เป็นจั่งซี้นะครับ จึงทำให้บัดนี้ ทีนี้ก็ คนไทยเฮานี่ก็เป็นแบบว่า เป็นคนใจบุญ มักทำบุญทำทานจั่งซี้นะครับ ก็เลยว่าเห็นแล้วก็สงสาร เด็กน้อยนอนทางข้างเลยอิหยัง หยอดให้ หยอดให้ มันก็เลยแฮงได้ใจจั่งซี้นะครับ ได้ใจ เพราะว่ามันบ่ได้เมื่อยเนาะพี่น้องเนาะ นั่งขอทาน นั่งนบมือ คนละบาท 2 บาท คนละ 5 บาท จั่งซี้นะครับพี่น้อง มื้อหนึ่งมันก็ได้เป็นพันสองพันพอดีพี่น้อง นะครับ นี่แหละครับพี่น้องครับ นะครับ กะ อันนี้กะ เรื่องขอทานกะจบส่ำนี้พี่น้องเอ้ยนะครับ กะสรุปว่ามันกะ คนไทยบ่ค่อยมีดอกพี่น้อง บ่ค่อยมี ส่วนมากมันสิมีแต่เขมรนะครับ นะครับ ขอบคุณพี่น้องหลายๆ ครับ พี่น้องครับ นะครับ ที่เข้ามาเบิ่งคลิปนี้นะครับ พี่น้องครับ กะขอให้พี่น้องสุขภาพร่างกายแข็งแรง อย่าเจ็บอย่าจน ร่ำรวยสู่ผู้สู่คนนะครับ พี่น้องครับ กะฝากพี่น้องนะครับ เป็นกำลังใจให้ผมนะครับ ฝากกดซับสไครบ์ หรือว่ากดคอมเมนต์ให้กำลังใจนะครับ เพื่อเฮ็ดคลิปต่อไปนะครับ พี่น้องครับ นะครับ คลิปหน้าพ้อกันใหม่นะครับ คลิปนี้กะสวัสดีครับ พี่น้องครับ ขอบคุณแล้วนะครับ